อกราบอาราธนาเจ้าค่ะ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเหล่าเทวดาและมนุษย์ทั้งหลาย แม้เสด็จดับขันธ์ปรินิพพานนานไปแล้ว พระองค์นั้นด้วยเศียรเกล้า ขอถวายความเคารพแด่คณะสงฆ์ โดยมีท่านพระครูสิริปัญญาวิชัย เจ้าคณะอำเภอศรีสงคราม เจ้าอาวาสวัดศรีสงคราม พร้อมกับคณะสงฆ์ทุกๆ รูปด้วยความเคารพ ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่ญาติพี่น้องสาธุชนพุทธบริษัททั้งหลาย ทุกๆ ท่าน ณ โอกาสนี้ สาธุ นิพพานะปัจจโย โหตุ ก่อนอื่นก็ขออนุโมทนาในจิตอันเป็นมหากุศลของคณะสงฆ์ทุกๆ รูป โดยมีท่านเจ้าคณะอำเภอศรีสงครามเป็นประมุขประธาน ท่านคณะสงฆ์ที่เดินทางมาจากวัดบ้านกะบอ ท่านพระมหาธนศักดิ์ มหาปุญโญ เจ้าคณะตำบลผาน้ำย้อย เจ้าอาวาสวัดป่าคำเม็ก อำเภอหนองพอก จังหวัดร้อยเอ็ด ท่านพระครูภาวนาวิสุทธิวงศ์ เจ้าคณะตำบลหาดแพง ได้มาร่วมกันในครั้งนี้ ในมื้อนี้ มื้อนี้ถือว่าเป็นมื้อแรกในการประพฤติปฏิบัติธรรม ในรูปเข้าปริวาสกรรม โดยทางคณะสงฆ์ก็มีครูบาอาจารย์ ได้มีจิตใจศรัทธา มีจิตใจที่จะรักษาพระธรรมวินัย อันเป็นคำสอนและคำสั่งขององค์สมเด็จสัมมาสัมพุทธเจ้า ได้เข้ามาร่วมประพฤติปฏิบัติ พี่น้องญาติโยมเนาะ มีแม่ชีแม่พราหมณ์ทุกๆ คนเนาะ มื้อนี้เป็นมื้อแรกของปี 2569 เนาะ ย้อนไปปีแล้วเนาะ นับจนมาฮอดมื้อนี้ 300 กว่ามื้อ ในความรู้สึกอาตมาว่า คือจั่งคราวเดียวเด้ บ่ดนน่ะนะ ปั๊บแป๊บ ปั๊บแป๊บ คราวเดียว ฮอดวันที่ 14 มกรา 2569 ล่ะ นั่นถือว่าเป็นบุญของพวกเฮาทั้งหลาย ทุกๆ รูป ทุกๆ คนเนาะ ที่ได้มีโอกาส มีชีวิตอยู่จนมาฮอดมื้อนี้ ถือว่าเป็นผู้มีบุญ ได้มีโอกาสมาร่วมบุญกันอีกครั้งหนึ่ง แล้วก็จากมื้อนี้เริ่มเป็นต้นไป เฮาทั้งหลายก็สิได้อยู่ร่วมกัน ไปวันที่ 14 จนฮอดวันที่ 24 เป็นเวลา 9 คืนกับ 10 มื้อนะ บ่ได้น้อยเด้เนาะ 9 คืนกับ 10 มื้อ อันนั้นพี่น้องไทยท่าบ่อ ได้มีโอกาสเนาะ ได้ทำบุญ มีทำบุญให้ทาน อนเช้าตอนเพล ถวายภัตตาหารเช้า ภัตตาหารเพล แล้วก็ช่วงบ่ายๆ ค่ำๆ ก็ถวายน้ำปานะ อันนี้ญาติโยมพี่น้องบ้านท่าบ่อเฮา ก็สิมีโอกาสได้ให้ทาน ให้แก่ทานแก่คณะสงฆ์ แล้วก็ผู้ประพฤติปฏิบัติธรรม บ่แม่นหาได้ง่ายๆ อันว่าหาได้ยาก สิมีโอกาสแนวนี้ หลังจากได้ให้ทานแล้ว ผู้มี พอมีเวลา ผู้บ่ยากหลาย ก็สิได้มีโอกาส มาทำวัตร มาสวดมนต์ มาเดินจงกรมนั่งภาวนานำครูบาอาจารย์ นำแม่ชีในตอนแลง เป็นการเพิ่มบุญเพิ่มกุศลไปนะ ถือว่าใน 9 มื้อ 10 มื้อนี่ 9 คืน 10 มื้อ ถือว่าเป็นโอกาสดีของพวกเฮาทั้งหลาย สิได้มีโอกาส มีเวลาเบิ่งตัวเองนะ มีโอกาส มีเวลาเบิ่งตัวเอง เฮาทั้งหลาย โดยเฉพาะพี่น้องญาติโยมผู้อยู่ครองเรือนเนาะ บ่แม่นสิได้มาง่ายๆ เด้ ส่วนมากสิได้เบิ่งเจ้าของ มื้อหนึ่งๆ สิได้เบิ่งตนเองนี่ยาก ยาก นั่น ส่วนมากก็เบิ่งแต่ผู้อื่นนะ แล้วดูแลครอบครัว เบิ่งแยงลูกเต้าลูกหลานพ่อแม่ โดยความเป็นอยู่ เฮ็ดจั่งใดแต่ละมื้อแต่ละเว็น จั่งสิได้อำนวยความสะดวกในการครองเรือน ในการครองชีวิต สิเอาชีวิตอยู่ไปแต่ละมื้อแต่ละมื้อนี่บ่แม่นธรรมดา ย้านการทำมาหาเลี้ยงชีพบ่แม่นของง่ายๆ สิมีเวลาได้มาดูแล ได้มาเบิ่งตัวเองนี่ยาก ยาก ดังนั้นพี่น้องทุกผู้ทุกคนที่ได้มีโอกาสนะ มีโอกาส มีเวลา หลีกเวลามา 9 มื้อ 10 มื้ออย่างน้อยๆ ก็จาก 6 โมงแลงเนาะ 6 โมงแลงฮอด 3 ทุ่มนี่ เอาเวลาเป็นของเฮานะ 10 มื้อก็สิได้หลายชั่วโมงอยู่เด้ อาตมาว่าเนาะ ก็สิได้หลายชั่วโมงอยู่ 10 มื้อก็ได้ 30 ชั่วโมงเด้ ก็ได้มื้อละ 3 ชั่วโมง ถือโอกาส เพราะว่าสิได้เบิ่งตัวเอง สิได้ฮู้จักเจ้าของ ดูแลเฮาคนต่อไป เพราะว่าชีวิตเฮาเกิดขึ้นมา สิอยู่ได้แต่ละมื้อแต่ละมื้อนี่บ่แม่นของง่ายๆ ครูบาอาจารย์ก็คือกัน คันแม่นอยู่วัด โดยเฉพาะผู้เป็นเจ้าอาวาส เป็นผู้หัวหน้าหมู่หัวหน้าคณะ รับผิดชอบทุกสิ่งทุกอย่างภายในวัด ต้องดูแลนะ คันบ่มีโอกาส บ่มีเวลา บ่หลีกมา ก็บ่มีโอกาสสิได้เบิ่งตัวเองคือกันนะ ฉะนั้นเพิ่นจั่งมีบุญประเพณีเข้ากรรมนี่ จั่งว่าดีดีเนาะ โดยเฉพาะบุญประเพณีเข้ากรรม ที่พ่อแม่ครูบาอาจารย์ โบราณอาจารย์เพิ่นได้จัดไว้นี่ ถือว่าเป็นสิ่งที่ดี เป็นสมบัติอันที่ล้ำค่า พวกเฮามีหน้าที่ หรือว่าผู้เกิดมาใหญ่ภายหลัง ได้รับมรดกตัวนี้ ถือว่าเป็นมรดกอันล้ำค่า ฉะนั้นก็ครูบาอาจารย์ ผู้ที่ได้เข้ามาร่วมในกิจกรรม กิจกรรมบุญประจำปีประเพณีเข้าปริวาสกรรมนี่ หรือว่าบุญเข้ากรรมนี่ ถือว่าเฮาทั้งหลายได้รักษามรดกอันล้ำค่าที่พ่อแม่ครูบาอาจารย์ โบราณอาจารย์เพิ่นได้วางไว้ให้ ได้สร้างไว้ให้ ได้เฮ็ด ได้วางแนวทาง ที่เฮาจะเดินตาม เมื่อเฮาได้เดินตาม ได้ประพฤติปฏิบัติตามแล้ว ก็สิได้รับความสุข ได้รับความสงบ ได้รับความร่มเย็นนะ เว้าก็เว้าซัก สิได้มากับผมอาตมา สิได้อยู่ฮอดมื้อนี้ ก็ย้อนไปเข้ากรรมนะ ไปเข้ากรรม บวชได้ 7 มื้อนะ บวชวันที่ 31 บวชวันที่ 30 มกราคม 2531 7 มื้อ นับไปจากหั้น 7 มื้อ พระเดชพระคุณหลวงตา แต่กี้บ่ได้เอิ้นว่าหลวงตาเลย เอิ้นเพิ่นอาจารย์นะ เอิ้นเพิ่นอาจารย์ เพิ่นว่าไป พาไปเข้ากรรมว่าซั่น ไปเข้ากรรมไสน้อว่าซั่น ไปเข้ากรรมวัดพิษว่าซั่นเพิ่นว่า ในช่วงนั้นก่อนมันเป็นหน้าหนาวเนาะ นี่ล่ะ เดือนนี้ล่ะ เป็นหน้าหนาว หนาวหนาวเด้ ปีนั้นมีความรู้สึกว่าหนาว หนาวคือกันกับหว่าง 3-4 มื้อที่ผ่านมา หลวงตาว่า ไป สิพาไปเข้ากรรม ก็ไปนำเพิ่น ไปเห็นวัดพิษครั้งแรกนะ ไปกราบหลวงพ่อ ตื่นมื้อใหม่มาเพิ่นก็พาเข้ากรรม เพิ่นก็บอกว่าเพิ่นพาเฮ็ดหยังเฮ็ดนำเพิ่น แล้วก็เพิ่นก็มีวางกฎระเบียบกติกาไว้ ตื่นตี 3 ครึ่ง ทำวัตรตี 4 แต่ว่าไปเข้ากรรมวิวัฒน์พิษในช่วงนั้น ผู้เข้าปริวาสนี่เพิ่นบ่ให้ไปทำวัตร จำได้อยู่ นั่นตอนเช้าหั้นนะ ตอนเช้าเพิ่นให้เดินจงกรมนะ แต่ว่าลุกมาเบิดเด้ ตื่นเบิด อันนั้นไป ไปเป็นร้อยพุ้นนะ ส่วนเป็นร้อย ลุกมาก็เดินจงกรม ก็มีหัวหน้าเพิ่นพานำเดินจงกรม ทั้งครูบาอาจารย์ ทั้งปริยัติ ทั้งนี่เพิ่นก็ทำวัตรสวดมนต์อยู่ทั้งพุ้น ทั้งพี้ก็เดิน บ่ได้เก็บวัตรเด้ เมื่อกี้บ่ได้เก็บวัตร เดินจงกรมนั่งภาวนา ได้เวลาพุ้นแหละ จนฮอดได้เวลาฉันจั่งซั้น ยามมื้อแลงก็จั่งไปทำวัตรร่วมกัน ฟังทำวัตรแล้ว ทุ่มหนึ่งหลวงพ่อก็ฟังธรรมะหลวงพ่อ หลวงพ่อบรรยายธรรมะ เดินจงกรมนั่งภาวนา จนฮอด 4 ทุ่มจั่งแผ่เมตตา แต่ก่อนสิเฮ็ดอยู่จั่งซั้นตลอดนะ บ่ได้เก็บวัตร ว่าทำไม บาดนี้อยู่มา มีครูบาอาจารย์เพิ่นมาเนี่ย เพิ่นมากลางเว็น เพิ่นสิมาถวายเพลมา หรือว่าเพิ่นมาธุระหาหลวงพ่อนี่ล่ะ ต้องรับบอกวัดเด้ ต้องมารับบอกวัด แล้วก็พระที่เข้ากรรมทุกรูปนี่ ต้องรวมกันบอกวัด ว่ามื้อนั้นมีครูบาอาจารย์มาสามเทื่อก็บอกสามเทื่อ มาสี่เทื่อก็บอกสี่เทื่อ อันต่อไปกำลังเดินจงกรมมา มันสิตีระฆังแป้งแป้ง อ้าว บอกวัด ลางเทื่อกำลังนั่งอยู่นี่ ก็ระฆังแป้งแป้ง บอกวัด แต่ว่าคิดฮอด ว่าสมัยคิดฮอดเด้ คิดพ้อนะ มันตื่นเต้นดีเด้ ตื่นเต้นดีนะ ลางเทื่อก็ต้องระวัง มันต้องระวัง ลางเทื่อมันเผลอเนาะ มันเผลอจั่งซี้นะ มาบอกวัดบ่ทันหมู่ไปนำนี่ โอ้ย มาทีหลังหมู่นี่ รู้สึกว่า เป็นจั่งใด๋ล่ะ สายตาทั้งร้อยเนาะ สายตาพระ 100 หนึ่ง สายตา 200 นี่แม่นบ่ เบิ่งเฮาผู้เดียวจั่งซั้นนะ โอ้ มัน อันนั้นก็ต้องตื่นเต้นดี ว่าต่อไป ในช่วงนั้น แต่ก่อนหลวงพ่อเพิ่นสิบ่ให้เก็บวัด เพิ่นบ่ให้เก็บวัด มาอยู่วัดเก่าก็บ่ได้เก็บวัดเด้แรกๆ มาเก็บช่วงใด ช่วง พ.ศ. 40 พี้บ่ พระครูภาวนาไปบวชนำพี้บ่ จั่งเก็บ แต่กี้ก็บ่ได้เก็บเด้ บ่ได้เก็บนะ แต่ว่าก็ดี ดีอย่างหนึ่งคือมันตื่นเต้นดีนะ มันตื่นตัวตลอดเด้ สิไปเผลอบ่ได้นะ ไปเผลอบ่ได้ ไปเผลอหมู่ไปนำนี่ก็ มันก็อันนี้โลดนะ แต่ว่า นี่คือพ่อไป 10 มื้อนะ 10 มื้อบวชใหม่ๆ เนาะ หนาวๆ ไปเดิน เพิ่นก็พาเดิน ขวาย่างหนอ ซ้ายย่างหนอ เพิ่นก็เฮ็ดนำเพิ่นล่ะ นั่งพองหนอยุบหนอ 3 มื้อนะไป 3 มื้อแรกนี่บ่ฮู้ทีบหยัง 3 มื้อแรก แล้วก็มันเป็นจั่งใดล่ะ ปานแนวคนดิบๆ ไปเนาะ มันหงุดหงิดนี่ จักมันเป็นแนวใด คำว่าหงุดหงิดอธิบายบ่ถูก มันบ่ทันใจเจ้าของอะนะ มันหาขึ้นมานัด เพิ่นว่า เอาไปขึ้นมานัด ก็เว้านำเพิ่นแหละ เพิ่นพาเว้าหยังเว้านำเพิ่น หยังนำเพิ่น เห็นเบิด แต่ว่ามื้อขึ้นมานัด มามื้อที่สองนะ เอ้า มันคือจั่งพออยู่นะ หนาวๆ มันแปลกอยู่ว่า น้ำหมอกตกลงแล้วก็อากาศหนาวๆ ลมเย็นๆ นี่ ผ้าคลุม มันบ่มีผ้าคลุมหนาคือซุมื้อนี้เด้ ผ้าคลุมบางๆ นะ ผ้าบางๆ แล้วก็บ่มีดอก ผ้าเบื้องกัน ผ้าอังสะกันหนาว ผ้านี่บ่มี มีแต่อังสะธรรมดา แล้วก็บ่ได้ตุ้ม บ่ได้หยังนี่ ก็ห่มผ้าผืนเดียวนะ เพิ่นพาเดิน เดิน ขวาย่างหนอ ซ้ายย่างหนอ มันบ่หนาวแหม ร้อนก็บ่ร้อน หนาวก็บ่หนาว รู้สึกว่ามันอุ่นเด้ อ้าว ปกตินี่อากาศเย็นปานนั้นนะ แต่สมัยเป็นโยมเนาะ จักเป็นเท่าใดโตแล้ว จักผ้าตุ้มเท่าใดตุ้มแม่นบ่ มันก็ยังบ่อุ่นนะ แต่ว่ามีความรู้สึกว่ามันบ่หนาว มันอุ่นๆ น่ะนะ มาคิดเบิ่ง ขนาดผ้าบางๆ ผ้าจีวรบางๆ ผืนเดียวนี่ เฮาห่มมันคืออุ่นว่าซั่น ขนาดอากาศ หมู่เขาเจ้าตุ้มเด้ แต่อาตมาอุ่นๆ นั่นนะ มันก็แปลกอยู่นะ อยู่ เพิ่นก็พาเฮ็ดจนว่าออกอัพภานมา ก็มาอยู่วัดบ่อ หลวงตาเพิ่นก็พาไปเข้าบ่อนนั้นบ่อนนี้ จักไปไสแหน่ จนจำบ่ได้เนาะ ผ่านมาหลายปีละ แรกๆ กันนะ จนสุดท้ายยังไปอยู่จำพรรษา ปี 2531 ไปจำพรรษาอยู่วัดพิษ พรรษาหนึ่ง จากนั้นมาก็ไปแต่หน้านอกพรรษา บาดไปแต่หน้านอกพรรษา ก็เลยมาเรียน อยากเรียนนะ อยากรู้จักภาษาบาลี อยากได้มหา เว้าง่ายๆ ก็สุดสิได้ โอ้ย จั่งแม่นลำบากเด้อ เว้าพื้น บ่ว่าอันการเรียนนะ เว้าพื้นกับตัวกับผมอาตมานี่ ยากเด้ บ่แม่นง่ายนะ ว่าแม่นยากกว่าหมู่นะเว้ย เรียนช้ากว่าหมู่ เพิ่นจัด หลวงพ่อให้จัดอยู่ห้องที่สองพุ้น ห้องแรกเพิ่นเอาแต่หัวกะทิไว้ ห้องที่สองนี่ก็คือตามกะเยิมนะ ตามกะเยิม ก็อดทนเอานะ ท่อง โอ้ย ได้หน้าลืมหลัง ได้ว่าแม่นได้คักแล้วเด้ หน้านี่ ไปเอาหน้าใหม่ สิมาทวนหน้าเก่านี่ก็ลืมละ จั่งแม่นมันจำยากว่าซั่นดอก ตัวที่อุปสรรคที่มันมาขัดขวางในการเรียนหนังสือนี่ก็คือความง่วง สุดยอดนะ จนกระผมอาตมาว่า ผู้ใดก็คือสิบ่คืออาตมานะ เรื่องความง่วงนี่นะ ว่าแต่จับหนังสือขึ้น ยานอนหลับก็บ่ปานนะ คือมันกล่อมไปโลดเด้ มันกล่อม มันสิกล่อมไปเลยนะ บาดนี้ ปฏิบัติก็คือกัน อันดับต้นๆ ก็คือความง่วง จักสิเฮ็ดจั่งใด พิ่นว่าให้เฮ็ดจั่งซั้นจั่งซี้ อ่านในประวัติของพระโมคคัลลานะ ก็เฮ็ดตามอยู่เด้ แต่ว่าก็ โอ้ย มันธรรมดา อันนี้ความง่วงเหงาหาวนอนนี่เป็นอุปสรรคขนาดเด้ แก้จั่งใด ก็อาศัยว่าย่าง มันง่วงก็สู้นะ ง่วงก็มันง่วง ง่วงก็สู้ กำลังนั่ง เพราะนี่มันง่วง ต้องลุกนะ แต่คันเผลอมันบ่ได้เด้ เผลอ คันคอตกนี่ก็ได้ยินเสียงโลดนะ เสียงหยัง เสียงอันเดียวแหละ เสียงโกน คันคอตกนี่โกนโลดนะนะ ขออย่างเดียวว่า มันสิง่วงปานใดนี่ก็อย่าให้มันลงแนวนี้เด้อ คันลงแนวนี้มิดชัดนะ คันลงแนวนี้มันสิออก มันเป็นจั่งใด มันลมหมดเลยเนาะ มันก็เลยอันนี้นะ จั่งว่า สู้ สู้มา แต่ว่าก็อาศัยนี่แหละ อาศัยไปเข้ากรรมบ่อยๆ ในช่วงจากพรรษา 1 จนฮอดพรรษา 20 ได้เข้าตลอดอยู่นะ จากกันมาบ่ค่อยได้เข้าเด้นี่นะ มาอยู่ปฏิรูปนี่ ก็ห่างๆ มันเอาไว้เนาะ มันก็ด้วยหลายอย่างนะ อันสิไปเข้าตลอด หรือว่าไปเข้าโดนๆ ก็ต้อง โอ้ ต้องวางแผนไว้อีหลีเนาะ แต่ก่อนบ่ทันได้มีความรับผิดชอบอิหยังเนาะ อันใดก็หลวงตาเพิ่นรับเบิด เพิ่นสบายนะ แต่ว่าบ่ นี่เว้าให้ครูบาอาจารย์ฟังเด้อ ครูบาอาจารย์ผู้ใดยังบ่ได้มีภาระ บ่ได้มีหน้าที่อันใด เว้าง่ายๆ ว่า ยังบ่ได้เป็นเจ้าอาวาส บ่ได้เป็นผู้ซอยเจ้าอาวาส บ่ได้มีหน้าที่รับภาระธุระในการบริหาร เอาเต็มที่โลดครับ เอาเต็มที่โลด ว่าครูบาอาจารย์ โดยเฉพาะพระเดชพระคุณหลวงตา เพิ่นเมตตา ในภาคปฏิบัตินี่เพิ่นเอาให้เต็มที่โลด ครูบาอาจารย์รูปใดยังบ่ทันได้มีภาระธุระอันใดนี่ถือว่าเป็นโชคดีแล้วครับ โชคดี เฮ็ดเอาเต็มที่ในขณะที่เฮายังมีร่างกาย ยังสุขภาพร่างกายยังแข็งแรง ยังสู้ได้ ถึงว่ามันสิเหนื่อยบางครั้ง หรือมันสิง่วง มันสิท้อแท้บางครั้งบางการ บางประการบางเทื่อ เฮาก็สามารถที่จะสู้ได้อยู่ เพราะว่าหนึ่ง ร่างกายเฮายังแข็งแรงนะ สุขภาพร่างกายเฮายังบอกได้ว่าจะไป แต่ว่าคันอายุเฒ่าไป เฒ่าไป 50 60 ขึ้นนี่ ผิดปกติเด้ นี่ เอาบ่ได้เว้าผู้อื่นเด้นี่ เว้าตัวกับผมกับอาตมา อันอาตมาภาพนี่ ปีนี้ขึ้นเลข 6 แล้วเด้นี่ รู้สึกว่าผิดปกตินะ ขึ้นเลข 6 นี่ เป็นหยัง เย็นนี่นั่งทำวัตรแลง ทำวัตรตอนแลง ได้นั่งเก้าอี้เลยเด้ บ่แล้วนั่นนะ คันไปนั่งธรรมดา นั่งพับเพียบ นั่งกระโยงเท้าธรรมดานี่บ่จบ มันต้องไปบ่จบ ต้องได้พลิกนะ เดี๋ยวนี้ก็เลยได้นั่งเก้าอี้แล้ว มันต้องไปนั่งเก้าอี้เลยเด้ เพื่อว่ามันปวด ปวดแล้วมันอดบ่ได้คือเก่านะ มันอดบ่ได้คือเก่า บ่คือแต่กี้เด้ แต่กี้มันยังอดได้ตั้งแต่ช่วง 40 ปีขึ้นไป มันยังทนได้อยู่นั่นนะ ปวดปานใดก็ยังทนได้อยู่ แต่ว่า โดยเฉพาะอัตภาพร่างกายของเฮานี่มันเฒ่ามานำเนาะ มันเว้าอยู่ มันบอกบ่ฟังเด้บาดนี้ ทั้งๆ ที่ใจนี่อยากจะทำให้มันได้อยู่ แต่ว่าร่างกายมันบ่ไปตามที่ใจเฮาต้องการ ฉะนั้นครูบาอาจารย์ หลวงพี่เนาะ หลวงพี่ หลวงน้า ผู้อายุยังน้อยๆ ผู้ยังร่างกายยังแข็งแรง เอาเต็มที่โลด ถือว่าเป็นโอกาสดีของเราแล้วครับ เอามันเต็มที่โลด เฮ็ดจนสุดความสามารถของเฮาพู้นแหละ เพราะว่าโรคภัยไข้เจ็บ มันก็ยังบ่ได้มาเบียดเบียน ความแก่ ความชราภาพ ก็ยังบ่ได้ปรากฏขึ้นชัดเจน เฮาก็รีบขวนขวายเอา เพราะว่ามันบ่แน่นอนเนาะ คือว่ามื้อนี้เฮายังมีชีวิตอยู่ มื้ออื่น มื้อฮือ มื้อต่อไป เดือนต่อไป ปีต่อไป เฮาก็บ่ฮู้จักว่าความเจ็บ ความป่วย โรคภัยไข้เจ็บ มันจักสิมาฮอดมื้อใดเด้ ฉะนั้นเพิ่นจึงว่าบ่ให้ประมาทเนาะ บ่ให้ประมาท เพราะว่าเฮาสิประมาทบ่ได้ อย่างที่เฮาเห็นนั่นแหละ อย่างที่เฮาเห็น อย่างที่เฮาได้ฮู้ได้ยิน เห็นบ่ คือจั่งมื้อนี้เขาเจ้าข่าวมา เห็นบ่ นั่งรถไฟไปดีๆ เขาเจ้ากำลัง ผู้หนึ่งก็กำลัง อีกพวกหนึ่งกำลังสร้างหนทางอยู่ทางบน อยู่ทางเทิง เครนก็ตกลงมา มันก็เป็นหยังคือสิกระเหมาะคัก แต่เอา รถไฟก็บ่แม่นแล่นช้าเด้ ด่วนพิเศษอีกต่างหากแม่นบ่ มันยังบ่หวิดน่ะนะ ตกมาใส่ ตายละ 22 23 ละ ยังสิเพิ่มอีกอยู่ ฟังเขาเจ้าว่า ผู้บาดเจ็บอีก เห็นบ่ แต่ว่าชีวิตนี่บ่แน่นอนอีหลีนะ ชีวิตนี่เฮาสิผัดวันประกันพรุ่งบ่ได้ อันนั้นน่ะ เฮาทั้งหลายถือว่าเป็นผู้มีโชคดี มื้อใดก็บ่ดีคือมื้อนี้แหละนะ มื้อนี้ขณะนี้ถือว่าเป็นมื้อดี เป็นเวลาดี เป็นยามดีที่สุด ที่พวกเฮาทั้งหลายยังมีลมหายใจนะ ยังมีลมหายใจอยู่ ทุกสิ่งทุกอย่าง ร่างกายของเฮาทุกส่วนมันยังพอที่จะใช้มันได้อยู่ ขาบอกให้มันย่าง มันก็ยังย่างได้อยู่ มือบอกให้มันประนมมือ มันก็ยังประนมได้อยู่ ว่าไงว่า ตั้งแต่พื้นเท้าถึงปลายผม ตั้งแต่ปลายผมถึงพื้นเท้า เรายังพอที่จะสั่งมันได้อยู่ อยากให้มันทำอะไร มันก็ยังพอที่จะทำให้เราได้อยู่ ฉะนั้นเฮ็ดเอานะ เพิ่นว่าเฮ็ดเอา ผู้อื่นเพิ่นก็มีแต่บอกซื่อๆ นะ ครูบาอาจารย์เพิ่นก็แนะนำให้เฮ็ดจั่งซั้นจั่งซี้ เฮ็ดจั่งซั้นจั่งซี้เด้อ ส่วนสิเฮ็ดเอา สิได้ส่ำใด เฮ็ดแนวใดมันจั่งสิได้ เฮ็ดแนวใดศีลจั่งสิเกิดขึ้น เฮ็ดแนวใดสมาธิจั่งสิเกิดขึ้น เฮ็ดจั่งใดปัญญาจั่งสิเกิดขึ้นแก่ตัวเฮา อันนั้นขึ้นอยู่กับตัวเราเองนะ ผู้อื่นเพิ่นสิมาเฮ็ดแทนบ่ได้เด้ เพิ่นสิมาเฮ็ดให้บ่ได้อะนะ ครูบาอาจารย์เพิ่นก็เฮ็ดให้บ่ได้ เพิ่นบอกได้อยู่นะ บอกว่าเฮ็ดจั่งซี้เด้อ เดินจงกรมจั่งซี้เด้อ นั่งภาวนาเฮ็ดแนวนี้เด้อ มันเจ็บมันปวดมากำหนดแนวนี้เด้อ เพิ่นบอกนะ แต่ว่าส่วนที่เราจะทำ ส่วนที่เราจะทำเอานั้นขึ้นอยู่กับตัวเราเอง ศีลมันสิเกิดขึ้นในตัวเฮา ก็เฮาเฮ็ดเอาเองนะ สมาธิมันสิเกิดขึ้นหรือบ่เกิดก็ขึ้นอยู่กับตัวเรา ปัญญามันจะเกิดขึ้นก็ขึ้นอยู่กับตัวเราที่จะทำเอา ฉะนั้นเฮาทั้งหลายถือว่าเราทุกคนมีบุญนะ มีบุญเก่าอยู่แล้ว มีต้นทุนอยู่แล้วนะ ต้นทุนของเฮามีอยู่แล้ว เหลือแต่ว่าเฮาสิเอาต้นทุนนั้นมาลงทุนแล้วจะได้กำไรอย่างไร เฮ็ดจั่งใดกำไรมันจั่งสิเกิดขึ้นนะ เฮ็ดจั่งใดมันจั่งสิบ่ขาดทุน ต้นทุน ต้นบุญของเฮาก็คืออัตภาพร่างกายของเรา ตั้งแต่พื้นเท้าถึงปลายผม ตั้งแต่ปลายผมถึงพื้นเท้า อันนี้แหละคือต้นบุญต้นทุน เฮ็ดจั่งใดกายของเฮานี่ มันจั่งสิสร้างเอาศีลขึ้นมาได้ มันจั่งสิสร้างเอาสมาธิขึ้นมาได้ มันจั่งสิสร้างเอาปัญญาขึ้นมาได้ แนวทางที่ครูบาอาจารย์เพิ่นได้บอกให้ โดยเฉพาะพระเดชพระคุณหลวงตา เพิ่นได้แนะนำคำสอน ชี้แนะแนวทางบอกให้แล้ว เฮาทั้งหลายเดินตามนะ เดินตาม เฮ็ดนำ คันเฮาเฮ็ดนำแล้ว มันสิเกิดขึ้นหรือไม่เกิดขึ้น อันนั้นก็เป็นหน้าที่ที่มันจะเกิดขึ้นเองของมันนะ เฮาบ่สามารถที่ไปบังคับได้ การประพฤติปฏิบัติ เพิ่นเปรียบเหมือนกับที่เฮาปลูกต้นไม้ เอาสมมุติว่าเฮาปลูกบักหุ่งเนาะ เฮาปลูกบักหุ่งนี่ เฮาอยากกินหน่วยบักหุ่ง เฮ็ดจั่งใด หน้าที่ของเราก็คือดูแล รดน้ำ ใส่ปุ๋ย ดูแลวัชพืช บอกง่ายว่าเบิ่งแยง บ่ให้อิหยังมา บ่ให้เพลี้ยมาลง บ่ให้อิหยังมากัดกิน ดูแลอย่างดีพู้นแหละ นี่คือหน้าที่ของเรา ส่วนว่าบักหุ่งมันสิออกผลมื้อใด มันสิออกหน่วยให้เฮามื้อใด เฮาสิไปบังคับบ่ได้เด้ เฮาสิไปอ้อนวอน เฮาสิไปนั่งบังคับมันอยู่หั่นว่า เอ้า กูดูแลมึงปานนี้ เบิ่งคักปานนี้ ปุ๋ยก็ดีๆ ก็มาใส่ให้ น้ำก็หดให้ซุมื้อ ออกลูกให้กูเดี๋ยวนี้แหม ออกลูกมาเดี๋ยวนี้ ออกหน่วยมาเดี๋ยวนี้ อันนั้นบ่แม่นหน้าที่ของเฮาไปบังคับต้นบักหุ่งให้ออกลูก เมื่อมันพร้อม มันออกเองของมันนะ เฮาก็จั่งสิได้กินผล กินหมาก กินหน่วย การประพฤติปฏิบัติก็เหมือนกันนะ หน้าที่ของเฮาก็คือเดินจงกรมนะ เดินจงกรม นั่งภาวนา มีสติอยู่ที่กายที่ใจของเรา มีสติอยู่ทุกอิริยาบถนี่นะ ภายใน 9 มื้อ 9 คืน 10 มื้อนี่ เอาเต็มที่โลดเด้อ ครูบาอาจารย์ก็ดี แม่ออก แม่ชี แม่พราหมณ์ ทุกผู้ทุกคนนะ ในขณะที่เราอยู่ด้วยกันนี่ เฮาอยู่นำกันได้หลายนี่แหละ แต่ในการประพฤติปฏิบัติเพิ่นให้ทำความรู้สึกว่าเราอยู่คนเดียวนะ ฉะนั้นการปฏิบัตินี่เพิ่นบ่ให้เบิ่งผู้อื่นเด้ บ่ให้มาเบิ่งผู้อื่นนะ ให้ดูแลตัวเรา และก็ทำความรู้สึกว่าขณะนี้เดี๋ยวนี้เราอยู่คนเดียว เบิ่งเฮาอยู่นี่ล่ะ ผู้อื่นสิเป็นจั่งใดก็เป็นเรื่องของคนอื่น คันเฮาอยู่กับตัวเฮา มันจะได้เห็น ได้รู้ว่าขณะนี้เฮาเฮ็ดหยัง ร่างกายเฮานี่มันเป็นหยัง มันเฮ็ดหยังช่วงนี้ จิต คันมันคิด มันคิดหยัง นี่ เฮาสิได้เข้าใจนะ ในขณะที่ยืน ที่เดิน ณ นัง นะ นี่ กรรมฐานนี่เพิ่นว่า ไม่ให้เอาใจออกไปข้างนอก ให้เอาใจอยู่กับตัวเฮา นะ หลักปฏิบัติให้อยู่ เอาใจอยู่กับตัวเฮา อย่าส่งใจไปข้างนอก อย่าไปเบิ่งผู้อื่น ให้ดูแลเจ้าของ ดูแลเจ้าของดีที่สุดนะ คันเฮาไปเบิ่งผู้อื่นนี่ จิตใจของเราจะฟุ้งซ่าน เผลอๆ รำคาญ เอาไปเอามาบ่เข้า บ่พอใจ ความสงบก็เกิดขึ้นได้ยากเด้อ พี่น้องทุกผู้ทุกคน และครูบาอาจารย์ก็คือกันนะ เราอยู่ด้วยกันนะ ส่วนกิจกรรมอันอื่นก็ทำร่วมกันนั่นแหละ แต่ว่าภาคปฏิบัติจริงๆ ให้เราทำความรู้สึกว่าเราอยู่คนเดียว นี่ อยู่นำหมู่ได้หลายนี่แหละ แต่ว่าทำความรู้สึกว่า เดี๋ยวนี้เฮาอยู่ผู้เดียว เบิ่งเจ้าของ ในขณะที่เดิน ในขณะที่นั่ง โดยเฉพาะเวลานั่งเด้อ เวลานั่งนี่ โอ้ อุปสรรคหลายขนาดเด้ ในยามเวลานั่ง ปากนี่ว่าอยู่นั่นแหล้วเนาะ แต่ว่าใจมันจักอยู่ไส ปากนี่ว่าพองหนอยุบหนออยู่แล้ว แต่ว่าใจมันไปไส ดังนั้นเพิ่นจึงว่า ให้ขณะที่เรานั่ง ให้เอาสติกำหนดลงตรงที่หน้าท้อง เหนือสะดือขึ้นมาประมาณ 2 นิ้ว หายใจเข้าท้องมันพองขึ้น กำหนดพองหนอ หายใจออกท้องมันยุบลง กำหนดยุบหนอ เบิ่งมันอยู่หั่นนะ เบิ่งไปเบิ่งมา เบิ่งมาเบิ่งไป ให้มันอยู่กับอาการพองกับอาการยุบอยู่หั่น แต่ว่าเฮาเบิ่งไปเบิ่งไป ลางเทื่อมันก็แป๊บเนาะ จิตจักมันคิดไปฮอดไส เฮ็ดจั่งใดล่ะบาด เพิ่นว่าเอาสติออกจากท้องพองท้องยุบ มากำหนดลงตรงที่ต้นจิต ใต้ราวนมข้างซ้าย กำหนดลงไป คิดหนอ คิดหนอ จนว่ามันสบาย ว่าสบาย จนมันเซาคิด จั่งเอาสติไปเบิ่งท้องพองท้องยุบคือเก่า นี่ คันเฮาเฮ็ดอยู่จั่งซี้นะ มันบ่ไปไสดอกนะ บ่ไปไส อันนั้นเฮาเบิ่งมันคักๆ เด้อ ก็เนาะ มื้อนี้ก็ขอกล่าวสิ่งละอันละน้อยมาไว้เพียงแค่นี้ละ ก็หวังว่าครูบาอาจารย์ พี่น้องญาติโยมที่ได้มารวมกันในครั้งนี้ ก็ถือว่าเฮาทั้งหลายเป็นผู้ได้รักษามรดกอันล้ำค่า คือมรดกที่พ่อแม่ครูบาอาจารย์ท่านได้วางไว้ คือบุญเก่ากรรมนี่แหละ เป็นมรดกอันล้ำค่า ที่เฮาทั้งหลายได้มาช่วยกันรักษา และช่วยกันให้มันอยู่คู่กับโลกไปตราบนานแสนนานเนาะ กับผมอาตมาภาพได้กล่าวสิ่งละอันวันละน้อย เพื่อเป็นกำลังจิตกำลังใจ เพื่อเป็นข้อคิดให้แก่คณะครูบาอาจารย์และญาติโยม ในขณะที่เฮาจะอยู่นำกัน 9 มื้อ 10 มื้อนี้ สิ่งใดมันจะเป็นประโยชน์ สิ่งใดที่มันจะเกิดประโยชน์ขึ้นแก่ตัวเฮาก็ดี เกิดประโยชน์แก่พระศาสนา เราก็คิดในสิ่งนั้น พูดในสิ่งนั้น กระทำในสิ่งนั้น นั้นก็ถือว่าเป็นบุญกุศลของเรา นั้นขอในสายสุดนี้ก็ขออ้างอิงเอาคุณพระ ศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม และคุณพระสงฆ์ บุญกุศลที่พวกเราทั้งหลายได้บำเพ็ญมา มีการให้ทานก็ดี รักษาศีลก็ดี เจริญเมตตาภาวนาก็ดี ก็ขอให้รวมกันเป็นเดชะ เป็นพลปัจจัย อำนวยอวยชัย อำนวยอวยพร ให้คณะครูบาอาจารย์ และก็ญาติโยมทุกผู้ทุกคน ทุกกรรมทุกฝ่าย ให้มีแต่ความสุขความเจริญ เจริญโดยอายุ วรรณะ สุขะ พละ ปรารถนาสิ่งใด อันเป็นไปโดยชอบ ประกอบแล้วด้วยธรรม ก็ขอความคิดนั้น ความปรารถนานั้น จงสำเร็จ จงสำเร็จด้วยกัน จงทุกท่านทุกคนเทอญ